Yeah.
clear in reporting will come out telling 1001, 1002, 1003 for a meconium activated child with dullness. So what we did, for this child we didn't, we kept the baby in a radiant coma, but we didn't attempt to drive the baby. That is a stimulus, and baby may take whatever meconium is there in the mouth into the lungs. So before that we will put a laryngoscope, suction catheter to meconium oral fixation. Intubate చేసాము, ఫ్రెక్చర్ ఉన్న మిథోనియం తీసేసాము, టెలింగ్ 1001, 1002, 1003 కేమ్ అవుట్ అండ్ దెన్ అప్లోడ్ ద బేబీ. వి ఇన్సర్టెడ్ ఎ లారింగోస్కోప్ క్లియర్ ద మౌత్, దెన్ ఇంటుబేటెడ్ అండ్ రిమూవ్ మిథోనియం ఇన్ ద విత్ ద స్పైనల్ సెక్టర్ డయాగ్నోస్టిక్ ఇంటుబేటెడ్ ఇన్ ద బెడ్ వెచ్ కోడ్ టు స్టార్ట్ ఇట్ ఇట్ ఇస్ అమ్మ రైట్ హ్యాండ్ negative suction, and suction pressure should be around 100, not more than that. When we are using suction for mucus secretions, saliva secretion should be suction catheter. And suction chest after 2 precautions, baby may go to tachycardia trauma. So we should be cautious. Intermittent suction is. The lily pad. So, meconium child, once we did remove the meconium, we reposition their child, stimulate their child by rubbing, drying, and patches and masks. If the heart rate is above 100, a good respiratory effort. If the heart rate is below 100 and poor respiratory effort, we have to give positive pressure ventilation. Doctor, can you use the part? Count for 6 seconds. Oh, yes, sir. After the newborn has arrived and we did initial steps, then remains the monitoring of the newborn. That is, we look at respirations and heart rate. Respirations, as I told, we should look at chest movement, effort, tone, active cry. Then heart rate, when we auscultate, it should be auscultated for 6 seconds. And to explain your team, either you can tap and show. If it is bradycardia, slow tap. Means you may require your team to resuscitate the baby. The, it is normal that or tachycardia, you can tap in that way. So auscultation order, maybe pulsations, sometimes vasoconstriction of umbilical, you may not be able to palpate the pulsation. So better way is to auscultate. And then pulse oximeter. When pulse oximeter is available, you can look at heart rate and saturation. The other side, when the baby is bad and baby has irregular breathing, apnea, heart rate less than 100, we have to get ready for positive pressure ventilation without saying. Oxygen. Abduction. The fourth question what I told was when to give free flow oxygen. There is one side a bad baby with irregular respiration apnea, low heart rate 100, but the other side there is a child with labor breathing and cyanosis. For such children, for such newborn, you give free flow oxygen. How do we give free flow oxygen? Is by oxygen cannula and oxygen cannula stuck in your mouth and nose of the newborn. And one more method is mask. One more method oxygen is. Not that mask, another mask. Normal mask. Oxygen tube mask, then BP resuscitator can be used if available. The other one is inflated bag. We can use for oxygenation. Well, oxygen should not be given more than 5 liters. And initial 10 minutes it may take for the newborn because the saturation up to 90. Because in utero saturations are 60, and to raise it to 90 takes time. But if the saturations are falling below 85, irregular respiration and apnea, I think we should pay attention to the next session if you're telling us what we call it. Now we use a process in the end, now we use to add. So to go to now, now we use to now we use to that is sterile process. Now we use to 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 now we
షేబుల్ కడుగుతున్నాను, గౌన్ వేసుకున్నాను, గ్లౌస్ వేసిస్తాను, వచ్చాను. మీ అమ్మాయి డైపర్ బ్లీడింగ్ అనిపిస్తుంది, ఇచ్చింది ఇవ్వగానే కట్ట తీసుకున్నాను, ఉంచాను ఉంచాను, పొజిషన్ పెట్టాను, నా రంగాను తీసుకున్నాను. ఇప్పుడు అవసరం అయితే ఆక్సిజన్ ఆక్సిజన్ ఇలా పెట్టాను, ముట్టుకోలేదు దూరంగా పెడుతున్నా, ఆల్ ఇలా చేతితో పెట్టచ్చు, ఇలా పెట్టడం సాధారణంగా పనిచేయదు. థియేటర్లో ఆల్వేజ్ మీ దగ్గర ఉంటుంది గ్లవ్ హ్యాండ్ ఎలాగో ఉంది, ఇలా పెట్టాం, ఇది ఆక్సిజన్ ఆటోమేట్ చేయడం. గుర్తిస్తున్నాము, ఇప్పుడు ఇస్తున్నాము, 1 మినిట్కి మనకి ఎంత 60 అయినా పర్లేదు. పల్స్ ఆక్సిమీటర్ పెట్టారా వాళ్ళు, ఎక్కడ పెట్టాలి? కుడి చేతికి పెట్టాలి, కుడి చేతికి పల్స్ ఆక్సిమీటర్ పెట్టాలి. అది రావచ్చు, సర్క్యులేషన్ బాగా లేకపోతే రాకపోవచ్చు, దాని మీద మొత్తం డిపెండ్ అవ్వలేదు హార్ట్ రేట్ కోసం. సో అవసరమైతే స్టెప్ స్టెప్ శుభ్రంగా ఉందా ఉంది, చూడ పెట్టుకున్నాం, హార్ట్ తిన్నాం, ఇంకా తెలిసేపు తీరుబడిగా కాదు 6 సెకండ్లే, 6 సెకండ్లు విన్నాం, ఇంటూ 10 చేసాం. 100 కంటే ఎక్కువ ఉంది, కొన్ని బాగా కొట్టుకుంటాను, 100 కంటే తక్కువ ఉంది బాగా కొట్టుకోతే, 60 కంటే తక్కువ ఉంది ప్రమాదకరం, క్లియర్ ప్రమాదకరం, రైట్. ఈ ప్రాసెస్లో కరోనా చూస్తున్నప్పుడు అడ్డర్ స్కోర్ కూడా మాకు లెక్క పెట్టేసుకుంది, రాసేసుకుంది లేదు. అడ్డర్ స్కోర్ అంటే ఏంటి, ఏమేమి చేస్తాము తగ్గాలో, జరగాలి. ఒకరు రాసుకోవాలి ఇప్పుడు, మినిట్ 1, మినిట్ 5, మినిట్ 10, ఇది కంపల్సరీ, ఇది జరగాల్సిందే. కానీ అది చేస్తున్నాను కాబట్టి నేను రిసెస్టేషన్ ఆపేశాను అలౌడ్ కదా, మనసులో అది బ్యాక్గ్రౌండ్లో జరగాలి. నువ్వు ప్రిన్స్ కూడా ఆపేయట్లేదు వాటికి పిలుస్తున్నాను, అలాగే ఇది కూడా అధ్యయనం జరిగిపోవాలి. ఇది ఎందుకు గుర్తుపెట్టుకోమంటున్నావు, ఒక్కొక్కసారి 60 ఇచ్చేద్దామే కాదు, నిమిషానికి 60 పర్లేదు, 10 నిమిషాలకు నాకు 85-95 కావాలి, 10 నిమిషాలకి ఓవర్లేదంత టైం ఉంది, 5 నిమిషాలకి ఎంత కావాలి మనకి 80-85. ఇది మనసులో పెట్టుకోండి, దావర పడద్దు, దావర పెట్టవద్దు, రైట్. చెప్పేది క్లియర్గా చెప్పండి, ఆక్సిజన్ అంటే వాళ్ళకి ఇలా పెడతారు 1 లీటర్స్, ఆల్రెడీ 3లో పెట్టున్నారు, అవసరం ఎక్కువైతే 5 చేసుకోండి, 3 మెచ్యూర్ బేబీ అయితే దాని ద్వారా ఇవ్వండి తక్కువ. ఇనీషియల్ స్టెప్స్ ఆఫ్ రిసస్టేషన్ ఆక్సిజన్ అవసరం లేదు, అస్సలు అవసరం లేదు, ఫ్రీ ఎయిర్ 21% ఆక్సిజన్ అంటే ఉంటుంది. ఎప్పుడైతే మనకి సైనోసిస్ ఉందో, ఎప్పుడైతే ఈ కేటగిరీస్ కంటే మనం తక్కువ సాచురేషన్ ఉన్నామో మనకు అప్పుడు అవసరం. అండ్ ఎవరికైతే మనం చెస్ కంప్రెషన్ చేయాల్సి వస్తుందో, ఎవరికైతే మనం ఇంక్యుబేట్ చేయాల్సి వస్తుందో, వాళ్ళకి ఎమర్జెన్సీగా అవసరమైన ఫస్ట్ ఫ్యూ బ్యాలెన్స్కి కూడా ఆక్సిజన్ అవసరం లేదు. ఫస్ట్ 5 నిమిషాలు రూమేట్తో చేసుకోవచ్చు, ఓన్లీ రూమ్ ఎయిర్ ఇస్ నాట్ ఇంక్రీజింగ్ యువర్ సాచురేషన్, యూ నీడ్ ఆక్సిజన్, క్లియర్ అవుతుంది. సో ఆక్సిజన్ ఇవ్వలేదు సిస్టమ్, నేను వెయిట్ చేస్తున్నాను కట్ కాదు, రైట్. ఐ హ్యావ్ ఎ చైల్డ్, నార్మల్ చైల్డ్ని కరోనా చూసేసుకుని బయటకు తీసుకెళ్ళి అని చెప్పేసి, ఇప్పుడు నార్మల్ చైల్డ్ ఏంటి, నార్మల్ చైల్డ్ ఒకటే, ఏంటి పదగట్ లేదు ప్రీవియస్. Then we will go to the hand bag. But if the baby is able to keep the person,
ఊపిరి తీసుకోవడం కాఫీ తీసుకోవడం గ్యాస్ చేయలేదు, సైన్ హౌస్ వస్తుంది, ఆక్సిజన్ చేయడం అది వేసుకోవాలి, రైట్? ప్రీ మెచ్యూర్ ఉంది, బ్రీదింగ్ ఎఫర్ట్ ఉంది, కానీ చెస్ట్ రైజ్ అవ్వట్లేదు, సాచ్యురేషన్ తగ్గట్లేదు, హార్ట్ రేట్ తగ్గుతుంది, మొత్తం బ్రీదింగ్ ఆగే వరకు వెయిట్ చేయొద్దు, అవసరం లేదు వెయిట్ చేయడం, స్టార్ట్ చేయాలి. ఇందులో ప్రీ మెచ్యూర్ వెళ్ళి ఎఫర్ట్ విల్ బి ఇన్యాడిక్వేట్. సో పీటీవీ ఇస్ ఇంపార్టెంట్ ఫర్ దట్ గేమ్. వన్ ఓపెన్ చేయాలి, వన్ స్లీప్ ఓపెన్ చేయాలి, రెండోది సస్టైన్ చేయాలి. అదేంటి సిటాస్ కూడా అవసరం పడవచ్చు, ముందే మనం రెడీ చేసుకుందాం, నైట్ సిగ్నల్ మనం ఎందుకు వచ్చినప్పుడు వాళ్ళు ఒక సిగా రెడీ చేసుకుంటున్నారు. లేబర్ రూమ్లో కూడా సీసా పిచ్చుకోవచ్చు, ఒక విషయం ఏం కాదు, మిషన్ ఇలా లాగేస్తే వచ్చేస్తుంది మనతో పాటు వస్తుందా, రైట్? సో బాధ ఏం చేయొచ్చు, దానికి ఏమవసరం ఓన్లీ ఆక్సిజనే, మిషన్ లాగా పేరు ఉంది కాబట్టి దానికి కూడా మనం ఎన్ఐసి తీసుకెళ్ళిపోవచ్చు. పిఆర్ డాక్టర్ కూడా వెరీ ప్రిమెచ్యూర్ బేబీ, ఒక ప్రాబ్లం ఏం లేదు, ఓకే, రైట్? మనం పాజిటివ్ ప్రెషర్ వెంటిలేషన్ అంటే ఎలా ఇస్తాం, నోటితో ఇచ్చే రోజు లేవు, మిషన్ కొనే నోట్తో మౌత్ అవన్నీ లేవు, ఎక్సెస్ నెంబర్ వన్ శుభ్రంగా ఉందా ఉంది, సైజ్ కరెక్టా, సైజ్ ఎందుకు కరెక్ట్ ఉండాలి, ఎందుకంటే అది ముక్కు నుంచి ఇక్కడ వరకు కవర్ చేయాలి, చిన్నగా ఉంది ముక్కునే కవర్ చేశాను ఇంకోటో, పెద్దగా ఉంది కళ్ళలో గుర్చేస్తున్నాం ప్రమాదం, సేవుడు సైజ్ అప్రాప్రియేట్గా ఉంటుందా, నెంబర్ వన్. నెంబర్ టూ, ఒకవేళ అవి ట్రయాంగులర్ షేప్తో ఉంటే పైకి ట్రయాంగులర్ కిందకి బ్రాడ్ ఉంటా పెట్టకూడదు, రైట్? ఇవి నిన్న మనం మాట్లాడుకున్నాం, రైట్? ఇది ఫిక్స్ చేస్తాం. ఎలా పట్టుకుంటాం మాస్క్ని మనం? ఫస్ట్ బేబీని పట్టుకోవాలి, ఏం చేయాలి, ఎక్స్టెండ్ చేస్తాం, ఎంత ఎక్స్టెండ్ చేస్తాం, కొంత ఎక్స్టెండ్ చేస్తాం, పూర్తి ఎక్స్టెండ్ చేయండి. చేసిన తర్వాత దీన్ని మనం ఏమనుకున్నాము, మాస్క్ మీద, మాస్క్ మీద మూడు ఫింగర్స్ తో పట్టుకున్నాం, ఏం చేస్తుంది ఇది, వన్ గవడని కాస్త పైకి వస్తుంది, ఇది పట్టుకోలేదు ఏమవుతుంది, ఇది ఇంటికి వెళ్తాం, ఇంటికి వెళ్తే ఎయిర్ వైపు ఫ్లెక్స్ అయిపోతుంది, ఫ్లెక్స్ అయిపోతే మనకి ఇచ్చిన పంప్ లోపలికి వెళ్ళదు కాబట్టి వన్ ఇన్ ఫింగర్ ఇంపార్టెంట్ గవడని పైగానాలి. ఇది దీన్ని ఇక్కడ ఒత్తి పెట్టాలి, ఇది ఇక్కడ ఒత్తి పెట్టాం, ఒత్తి పెట్టి ఎలాగ చేయాలి, రేట్ ఏంటి, ఎంత చేయాలి, వన్ టూలో, వన్లో ఇలా నొక్కాడు, టూలో ఇలా ఒత్తి పెట్టాడు, త్రీ ఆగే మళ్ళీ వన్. ఇది చేసినప్పుడు ఎక్కడ చూడాలి, మిమ్మల్ని కాదు దేవి చూడాలి, దేవిని ఎక్కడ చూడాలి, ఉంటుందా లేదా చూడాలి, కనపడలేదు ఏం చేయాలి, అక్కడ కూడా తిరగట్లేదు. అసలు నేను చేసే పాజిటివ్ బ్రేకింగ్ వెంటిలేషన్ పనిచేస్తుందా లేదా, ఇవి మన ఆయుధాలు. ఏంటి ఆయుధాలు, నెంబర్ వన్ ఇది, ఇంకేం ఆయుధాలు చూసాము, ఇది చూసాము, అది చూసాము, రైటా? మన దగ్గర ఉందా, ఉంది, మన దగ్గర ఉన్నాయా, ఉన్నాయి, రైట్? నెక్స్ట్ ఇది ఏమంటున్నాం, 40-60 టైమ్స్ మినిట్ బ్రీత్ చేయాలంటే బ్రీత్ స్పీడ్ వన్, రెండో దాంట్లో రిలీజ్ చేస్తాం, మూడో దాంట్లో ఉంటున్నాం, నాలుగో దాంట్లో మళ్ళీ 1-2-3 సిస్టంలో వెళ్తున్నాం, ఓకే. సో విధంలో మనం చేస్తున్నాం, చేస్తే ఏమవుతుంది, 21% చేసాం, దాని తర్వాత ఇవి రెస్పాన్స్ చూసాం. నెక్స్ట్ వాట్ ఇస్ ద మోస్ట్ ఇంపార్టెంట్ థింగ్, మనం కరెక్ట్గా చేస్తే ముందే కట్ట కొట్టుకోవడం ఇంప్రూవ్ అవుతుంది, ఆ 60 ఉన్నది ఆ 100 కంటే తక్కువ ఉన్నది ర్యాపిడ్గా కొట్టుకోవడం స్టార్ట్ అవుతుంది, దట్ ఇస్ ద ఫస్ట్ సైడ్, అది చాలా రిలయబుల్ సైడ్. తర్వాత సాచ్యురేషన్స్ పెరుగుతాయి, సాచ్యురేషన్ అది ఇంపార్టెంట్ కాదు, హార్ట్ రేట్ ఇంపార్టెంట్. నెక్స్ట్ ఏమవుతుంది, మనం కనబడుతూ వేగం కింద రావడం స్టార్ట్ అవుతుంది, చేతుల్లో కాయలో సత్వ రావడం అవుతుంది, సత్వ అంటే ఏంటి, టోన్, టోన్ సత్వ అది కనబడుతుంది, ఈ రెండు చేంజెస్ కనబడతాయి. ఇది అయ్యాక మనం చూసుకున్నామేంటి, ఆక్సిజనేషన్ ఇవి చూసుకున్నాం, ఇంకా 100 కంటే తక్కువ ఉంది, ఓహో చేయాలి ఇంకా, రైట్? 100 కంటే ఎక్కువైంది ఆపా. నెక్స్ట్ ఒకవేళ మనం చేసినా ఇంప్రూవ్ కాలేదు అప్పుడు ఏం చేయాలి, చేసామో ఇంప్రూవ్ అవ్వాలి, అప్పుడు ఎంఆర్ సోపా ఇది మనం గుర్తు పెట్టుకోవడానికి నిర్మాణం, నిర్మాణం కంటే
మనం మాస్క్లో దుప్పు పెట్టుకున్నాం. ఎమ్ అంటే ఏమిటి? ఎమ్ అంటే మాస్క్ కరెక్ట్గా పట్టుకున్నావా, దుప్పు పడేస్తున్నావా? వన్. ఆర్ ఏంటి? బి పొజిషన్ ఏది పెట్టి కరెక్ట్గా పొజిషన్ పెట్టామా లేదా. ఓ ఎస్ ఏంటి? మోసలైనా సిచ్యువేషన్స్ ఉన్నాయి, ఎందుకు దాని ఉపయోగించండి, సబ్జెక్ట్ చేసుకోండి సరిగా. అయితే సార్ చేశాను, మళ్ళీ రావచ్చు కదా, ఉందా లేదా చూసుకోండి, సక్సెస్ చేసుకోండి. అవుతుందా ప్రెషర్ పెంచాలి. దీంట్లో మనకి ప్రెషర్ పెంచుతున్నాం ఎలా తెలుస్తుంది? దీంట్లో కనబడుతున్నాం. దీంట్లో ఎలా తెలుస్తుంది? మన చేతి దీంట్లో తెలుస్తుంది. రైటా, దీంట్లో చేతి దీంట్లో తెలుస్తుంది. దీంట్లో మనకి నానోమీటర్లో తెలుస్తుంది ప్రెషర్ పెంచాలి. ప్రెషర్ పెంచినా కాలేదు, అప్పుడేం ఆలోచించాలి? లేదా శశాంతిగా పిలవాల్సిందే, ఇంటిమేట్ చేయాల్సిందే, మనతో కాదు ఇది. ఆర్ మనమైనా అది నేర్చుకోవాలి. నేనేం చేయొచ్చు? ఒకటి ఇంటిమేట్ చేయొచ్చు, రెండోది ఎల్ఎంఏ పెట్టచ్చు, రైట్? ఇవి రెండు లేవు, నాగిన్ కంటిన్యూ చేయాలి వచ్చేవరకు, రైట్? ఇది ఒక విషయం. నెక్స్ట్, ఎక్కువసేపు పీటీవీ చేయాల్సి వస్తాం. చేశాను అవుతుంది, ఎక్కువ అవుతుంది, ఇంత అవసరం పడుతుంది, మేబీ అంత ఎక్కువ అయిపోతుంది. అలాంటప్పుడు ఓరో గ్యాస్ట్రిక్ ఏంటి పెట్టాలి. ఓజీ అని కదా, ఏం జీక్యూమని లేదు, ఎందుకంటే నోట్లో చూపిస్తాం, నోట్లో చూసి వేస్తాం. అసలే ముక్కు చిన్నది, అసలే తక్కువ గాలి లేదు కొంచెం, దాన్ని కూడా నువ్వు సగం చూసేస్తే 50% ఏమే నువ్వు కాదు చేస్తే ఇంకే ముక్కు చూసింది. నోరు పెద్దగా ఉంది, నోట్లో చూపేస్తే వేస్తే అవుతుంది. కడుపులోకి కూడా కొంచెం గాలి అయిపోతుంది కొడుకున్నప్పుడు, నమస్కే వెళ్ళట్లా. ఆ కడుపులోకి వెళ్ళే గాలి వల్ల కక్కేయడం అసలుకే మోసం. ఈ అబ్డోమెన్ టైట్గా అయిపోయిందనుకో, చెస్ట్ అసలే రైజ్ కాదు. కాబట్టి అది చేసేసి చాలా ముఖ్యమైన మాట ఏంటి, ఇట్ ద ఎండ్ ఓపెన్, ఓట్ క్లోజ్ ఇట్ ఓపెన్. నెక్స్ట్, కార్డ్రేట్ 60 మినిట్స్ ఎక్కిపోయింది, విజయశేఖర్ సరిగ్గా పనిచేయట్లేదా, సిపిపి సరిగ్గా పనిచేయట్లేదు, హార్ట్ ఇంకాలనుకోరు. అప్పుడు ఏం చేయాలి? వర్ష నాకు హెల్ప్ కావాలి. ఏం చేస్తుంది వర్ష? ఇప్పుడు చెస్ కంప్రెషన్ మొదలెడుతుంది. ఎందుకు? 60 కంటే తక్కువ ఉంది. 60 కంటే తక్కువ ఉంది అంటే చెస్ కంప్రెషన్ మొదలెడుతుంది. వర్ష చేసి నాకు నచ్చట్లేదు తప్ప, ఎందుకంటే వన్, ఏం చేయాలి, ఎక్కడ చేయాలి? వన్, నిప్పుల్ సెకండ్, నిప్పుల్ లైన్ చూసుకోవాలి. నిప్పుల్ లైన్ కింద రెండు ఫిగర్స్తో వన్ సెంటర్లో పెట్టి నొక్కాలి. ఎంత నొక్కాలి? వన్ అండ్ టూ అండ్ త్రీ అండ్ త్రీ త్రీ ఎవరు చేస్తున్నారు? వర్ష చేస్తున్నారు. వన్ అండ్ టూ అండ్ త్రీ అండ్ త్రీ వన్ అండ్ టూ అండ్ త్రీ అండ్ త్రీ. అనంత సార్ నాకు సిగ్గేస్తుంది, సిగ్గేస్తే కాదు ఆమె ఎలా తెలుస్తుంది? ఆమె ధ్యానం వేరే వాటికి కాబట్టి ఎట్లా అనాలి? సిగ్గుపడడానికి లేదు, అందరికీ తెలియాలి. వన్ అండ్ టూ అండ్ త్రీ అండ్ వన్ అండ్ టూ అండ్ త్రీ అండ్ త్రీ. ఆ రిధం రావాలి, ఆ రిధం వస్తే వాడి బ్రీదింగ్ వస్తుంది, అది ఇంట్లో సరే తోని నేను చేయలేకపోతున్నాను. ఎంత లోపలికి వెళ్ళాలి? వన్ థర్డ్ లోపలికి వెళ్ళాలి. వన్ థర్డ్ ప్రేమగా చేస్తే కాదు, ప్రేమగా చేస్తే అసలుగా. ఇంకో పద్ధతి ఏంటి? నా ఫింగర్ రింగ్ ఉన్నాయి, ఇది దీంట్లో మీరు గమనించాల్సింది ఏంటి? ఇలా లేదు, ఇలా ఉంది, ఇవి పర్పెండిక్యులర్గా ఉండాలి. ఇలా నొక్కితే హార్ట్ ఎక్కడో ఉంది, లెఫ్ట్ నొక్కేస్తా కాదు, స్తన్నంని నొక్కాలి. దేని అగేన్స్ట్? పట్టబుల్ కాలం గురించి. ఎందుకు? స్తన్నం ఫ్లాట్గా ఉంది, హార్ట్ కొంచెం పక్కన ఉంది, పట్టించుకోరు. ఈ రెండింటి మధ్యలో ప్రెషర్ ఈజీగా వస్తుంది. ఇలా నొక్కేమంటే ఇలా నొక్కితే ఎదురు నొప్పి పడుతుంది. కాబట్టి ఈ స్తన్నంని మనం ప్రెస్ చేయాలి. అంతేగాని హార్ట్ని ప్రెస్ చేస్తున్నాం అనుకో, నిమిషంలోనే మళ్ళీ చెక్ చెక్ ఎంతసేపు ఇవ్వాలి? 6 సెకండ్లే చెక్ ఎలా ఎలా అవుతుంది? 1 స్టెప్ ఫిట్ అవుతుంది, రెండోది పల్స్ ఆక్సిమీటర్ వస్తుంటే దానికి మంచి వేవ్ ఫామ్ ఉంటే దాన్ని నమ్ముతాం. పల్స్ ఆక్సిమీటర్ రావట్లే కాదు, వేవ్ ఫామ్ సరిగ్గా లేదు, నమ్మడానికి లేదు, స్టెప్ పెట్టాల్సిందే. అమ్మకం సరే పల్సేషన్స్ కనపడుతుంది, సంతోషం, వాడుకోండి. కనపడట్లేదు హార్ట్ లేదంటాం రైట్, కనపడితే వాడుకోవచ్చు, కనపడకపోతే లేదనంటాన్ని కన్సిడర్. Why consider it? Because once you have an endotracheal tube, breathing becomes more effective than the okay. Mask. Okay. Why is it effective? Because
చెస్ట్ రైజ్ అవుతాయంటే లంగ్స్ పగలగొట్టామా, బాగా పెరిగిపోయినాయా, లోపల న్యూమోథారాక్స్ అయిపోయినా అది తీయకుండా దీనికి ఇంప్రూవ్ కాదు. రెండోది అసలు సచ్యురేషన్ లేదు, నీ ఎంత దుఃఖిస్తే బ్లడ్ ఎలాగొట్టాలి కదా, బ్లడ్ ఆల్రెడీ పోయింది, ఎట్లా యాంటీబయాటిక్ హెమరేజ్, అసెంటల్ హెమరేజ్, షాక్లోకి వెళ్ళిపోయింది బేబీ. అసలు ఇంత చేసేసినంత మాత్రాన అది జరగదు. అంతేగాని దీన్నే కొట్టి కూర్చుంటాను నెక్స్ట్ స్టెప్కి వెళ్ళాలంటే తప్పు. ప్రశాంత్ వచ్చేసాడు, ఇంటిపేర్ చేసేసాడు, చెస్ట్ ఆపరేషన్ నడుస్తూనే ఉన్నాయి, అయినా రావట్లేదు, అప్పుడు ఇవి కన్సిడర్ చేయాలి. ఇవి కన్సిడర్ చేసి వాటిని కరెక్ట్ చేయాలి. ఆ తర్వాత మనం ఎందుకు వాల్యూమ్ కరెక్ట్ చేయకుండా న్యూమోథరాక్స్ని తీయకుండా జ్యోతిష్ వచ్చే నుంచి కూడా అది ఏమీ చేయలేదు. న్యూమోథరాక్స్ ఎలా చేస్తారు, మన ఆ ఎవరైనా ఫిట్ చేస్తారు, రెండోది ఆస్కల్టేట్ చేస్తారు. ఆస్కల్టేట్ చేస్తే ఏమవుతుంది, ఆటో ఒక పక్కకి జరిగిపోయింది అంటే వేరే సైడ్ న్యూమోథరాక్స్ అయిపోతుంది, సైడ్కి ఎక్స్ట్రా జరిగిపోయింది అంటే న్యూమోథరాక్స్ అయిపోయింది అని అంటారు. రెండోది సైకోబోలి ఎలాగా పల్స్ అక్కడ రావట్లేదు, పల్స్ వాళ్ళు సాచురేషన్ రావట్లేదు, మన పల్స్ అన్నట్టు అదేం చేయాలి, ఐడి లైన్ కాదు అంబలిక కాదు, ఎందుకని కనబడుతుంది పెద్దగా ఉంటుంది ట్యూబ్లైట్లో, పెద్ద పని కాదు, ఎవరన్నా వేసేయగలరు, సీనియర్ మోస్ట్ వేసేయగలరు, సీనియర్ మోస్ట్ వేసేయగలరు, కళ్ళు సగం కనబడే వాళ్ళు మా వాళ్ళకి వాళ్ళు వేసేయగలరు, అంత మాత్రం సుందా కదా రైట్. సో ఈజీగా చేయగలిగేది అంబలికల్ లైన్ అది వేసేసుకుంటాం. ఏం చేయాలి, తప్పుకుని ప్రశాంతం తీసేసేయాలి, ఎందుకు ఇంటిమేట్ చేయాలి కాబట్టి రైట్. యాక్టివ్ మెంబర్ ఆఫ్ ద ఐఐటి అండ్ యాజ్ వి ఆల్ నో ద గుడ్ ఫ్రెండ్ ఆఫ్ ఆర్స్, వి ఆర్ ఫార్చునేట్ టు హ్యావ్ దెమ్ హియర్ ఫర్ అన్ అకాడమిక్ మీట్ బికాస్ దే విల్ ఇన్స్పైర్ అస్ టు డూ మోర్ అకాడమిక్స్ రైట్. ఎవరికైనా ఏమైనా డౌట్ ఉంటే ఈ టైంలో తీసుకోవాలి. బేబీ ఇస్ ఫ్లాట్ అంటే బిగ్ బేబీ, బేబీ ఇస్ నాట్ ప్లేయింగ్ అండ్ ఎస్పెషల్లీ ఫ్రీడమ్ బేబీ, సో పాన్ బిగ్ బికాస్ ఆఫ్ ది మెచ్యూరిటీ ఆఫ్ ద లాట్ రైట్. మొన్న ఎవరు ఉండేది మొన్న ఫ్రీడమ్ బేబీ ఆఫ్ ఫ్రీ అవుతుంది అంది కదా, ఆ రోజు ఆ రోజు ఏం వెయిట్ చేయలేదు, ఇమీడియట్గా ఇవ్యూట్ చేసింది బ్యాట్ కూడా చేయలేదు, ఎందుకంటే ఫ్రీడమ్ బేబీ బేబీ కెనాట్ బి నో పాయింట్ ఇన్ బ్యాగ్ ఇమీడియట్లీ డివైడ్ చేసేసేలా పాసిబిలిటీ కావాలి లంగ్ రైట్. ఇన్ హార్ట్ రేట్ ఇస్ లెస్ దాన్ 100 సార్ చెప్తున్నారు కదా, ఇన్ హార్ట్ రేట్ ఇస్ లెస్ దాన్ 100 ఇమీడియట్లీ హ్యావ్ టు గివ్ ఇన్ గ్యాస్పింగ్ అండ్ ఏపీ అండ్ హార్ట్ రేట్ లెస్ దాన్ 100 ఇన్స్పైర్ ఆఫ్ గివింగ్ హ్యావ్ టు బ్యాక్ పాసిబిలిటీ ఆఫ్ లెస్ హార్ట్ రేట్ లెస్ దాన్ 60 నో అడిక్వేట్ చేసేది, నో అడిక్వేట్ చేసేది ఇక్కడ డాక్టర్స్ కి డిఎం వస్తుంది మోస్ట్ కామన్ కనిపిస్తుంది ఫస్ట్ ఇది ఫిజిబుల్ కనిపిస్తుంది కదా నిలబడి చూడండి కనిపిస్తున్నారు సార్ ఇస్ ఎక్స్పెక్టింగ్ యూ టు రెస్పాండ్ ఎన్ఐసియూ వాళ్ళు సార్ అడిగేదానికి జవాబు చెప్తే సార్ హాస్పిటల్గా చెప్తారు అది రైట్. ఇది ఇన్క్యుబేషన్ అనేది జస్ట్ మీరు అర్థం చేసుకోవాలి, మీరు ఊరికి చెప్పకుండా పోతే రా, ఇది నో అడిక్వేట్ ఇది చాలా ఇంపార్టెంట్ పాయింట్ అండి, నేను దీన్ని నో అడిక్వేట్ చేస్తే హార్ట్ రేట్ 100 10 20 ఇమీడియట్లీ ఇన్క్యుబేట్ చేయాలి. మోస్ట్ కామన్ వీల్ కమ్ అక్రాస్ న్యూమోథరాక్స్ మోస్ట్ కామన్, తర్వాత మ్యాథమెటిక్ అని అది ఇట్ కెనాట్ బి కామన్ బట్ స్టిల్ వీల్ కమ్ అక్రాస్ సరిగ్గా చెస్ట్ లేదు ఇమీడియట్గా ఎలిబేట్ చేసుకోవాలి అండ్ పాసిబిలిటీ అంటే షాంపూ బ్యాగ్ ఈస్ కాంట్రా ఇండికేటెడ్ మళ్ళీ మళ్ళీ చెప్తున్నా రైట్, ఎక్కువసేపు చేయకూడదు, దట్ విల్ లీడ్ టు ఆన్సెన్స్ అసిడోసిస్ మళ్ళీ అది చాలా లాంగ్ ఇప్పుడు ఎక్కువ అనేసి చూస్తే కాంప్లికేషన్స్ అవుతుంది రైట్. ఇది మోస్ట్ ఇంపార్టెంట్, నో రిక్వెస్ట్ చేస్తే చాలా బాగా ట్రాన్స్లేట్ చేయాలి పాసిబిలిటీ సార్ చెప్తున్నారు కదా, నేను యూఆర్ డూయింగ్ షాంపూ బ్యాగ్ వాంటర్ని వదిలేసి ఫస్ట్ చెస్ట్ చేసిందా లేదా చూసుకోవాలి రైట్. ఈ మొదటి యాక్షన్ డయాటోమేటిక్ అంటే ఒక మైండ్ పెట్టుకోవాలి, ఉమ్మడి ఇంటిట్యూ వేసుకోవాలా ఫర్ ఎగ్జాంపుల్ ఇంటిగ్రేట్ చేసాం బిఫోర్ డూయింగ్ బిఫోర్ గివింగ్ చెస్ కంప్రెషన్స్ పాజిటివ్ చెస్ అంబ్యాక్ చేసుకోవాలి, బట్ అంబ్యాక్ మీద ఎక్కువ టైం స్పెండ్ చేయదు అది ఎక్కడ లేదు అని నా ఒపీనియన్. If it is responding, you don't go to the invasive procedure like intubation.
రెస్పాండ్ తప్పట్లేదు. ఎలా తెలియాలి? హార్ట్ రేట్ తగ్గలేదు, బేబీ టోన్ ఇంప్రూవ్ కాలేదు, కలర్ ఇంప్రూవ్ కాలేదు, చెస్ట్ ప్రైజ్ ఎడిక్విట్ లేదు, అండ్ సాచురేషన్ హార్ట్ రేట్ ఇంప్రూవ్ అవ్వదు. ఎస్ దెన్ సషా లేదు, ఇవన్నీ అయిపోయి బేబీ బ్రీత్ చేసేస్తాం, అనవసరం చూచడాలు, దాన్ని హింసపెట్టడాలు అవసరం లేదు. చేశాము ఇటీవీ ఇంప్రూవ్ అయింది, వదిలే కానీ మళ్ళీ వెళ్ళిపోతుంది, ఎక్సెప్ట్ చేయగలము ఇలా కంటిన్యూగా అది ప్రాబ్లం అవుతుంది, అప్పుడు ఇంటిపేట్ చేస్తాం. చేశాము ఇంప్రూవ్ అయింది, దాని చెస్ట్ కంప్రెషన్స్ అవసరం పడుతున్నాయి, అక్కడ మనం కోఆర్డినేషన్ దెబ్బతీస్తాం, అక్కడ ఇంక్యుబేషన్ అవసరం. ఈ మూడు ఇంక్యుబేషన్ చేయకుండా తప్పించుకోవడానికి బ్యాచ్ చేస్తూ ఉంటే అడిక్వెట్గా లేదు కాబట్టి, ఆక్సిజేషన్ అవ్వట్లేదు కాబట్టి బేబీని బ్యాడ్ చేస్తాము, టైం వేస్ట్ చేయదు. అదే నాకు చూపిస్తుంది, చూద్దాంలే పోస్ట్పోన్ చేద్దాంలే మనకు వస్తుందో లేదో అని టైం వేస్ట్ చేయదు. Basically, no one should be the fan of possibility limitation. Yes, possibility limitation is really good. And as a time machine, we need the incubation. Incubation is most important, especially when we deal with preterm babies. Lung collapse into the incision possibility, we need to remove the rest. We don't really remove any of the acidosis and only. It's a previous exercise. And to administer drugs. On a recent case, immediately access to the medical treatment. సో ఇక్కడ మెయిన్ చేసేది ఇది, దిస్ ఈజ్ డిఫరెంట్ ఫ్రమ్ విచ్ వీడియో రెగ్యులర్లీ ర్యాపిడ్ మీరు ఏం అర్థం చేసుకోవాలంటే ర్యాపిడ్ సీక్వెన్స్ డివిషన్ మనం కామన్గా చేస్తుంది ఇక్కడ, రైట్? లాస్ట్ ఒక వన్ అండ్ హాఫ్ ఇయర్ నుంచి చూస్తే ఒక 15-20 కేసెస్కి ఆల్మోస్ట్ అన్ని ప్లాన్ చేసుకొని వీడియో చేసుకుంటాం. ఇంకో పీపీహెచ్ ఉంది, వీ డో మన బేబీ టు ప్రైవ్ ఇంటిమేటింగ్ డబుల్ ఉంటుంది, ఎందుకంటే అగ్రివేట్స్ పీపీహెచ్ చిన్నాను హైపాక్సియా మళ్ళా బేబీ ఆమెపోవాలి, సెలెక్ట్ చేసుకోవాలి, పర్లేస్ చేసుకోవాలి చేసుకోవాలి. అది మీరు డ్రగ్స్ మీకు అన్నీ ఏరియా అది బాగా హెల్ప్ చేస్తారు. డైజెషన్స్ వెక్కి పడి వాళ్ళు వాటర్ ద కాంటెంట్ దిస్ ఇస్ ఎమర్జెన్సీ ఇంటిమేషన్. ఇది కొంచెం కాన్సన్ట్రేట్ చేయాలి, మీకు రావట్లేదు, మొన్న బేబీ సిక్ అయింది, బేబీ ఆఫ్ ప్రేమలత నైట్ 12 o'clock సెకండ్ ఏపీఆర్ కంప్లీట్గా ఫ్లాట్ బేబీ, బేబీ వాజ్ నాట్ ఆన్ క్యాట్లియర్, రైట్? అప్పుడు నాకు ఏం చేయాలి చేశారు అంత బట్ ఇట్ వాజ్ నాట్ స్టడ్లీ ఫిట్టింగ్ మాస్క్ అందుకే ఫెయిల్ అయింది, నేను వచ్చి టూ బ్యాగ్స్ పోయింది, రైట్? అది ఇంపార్టెంట్. ఒకటి సే వైల్ అగ్రీ విత్ వాట్ విజయ్ అండ్ శశాంక్ ఆర్ సేయింగ్, దేర్ ఇస్ వన్ ఇంపార్టెంట్ థింగ్ వాట్ ఐ వాంట్ టు సే. దట్ ఇస్ జబర్దస్త్ ఏంటంటే ఈ కెనాల్ ప్రెజెంటేషన్ లో ఉంది బేసిక్ గా డెలివరీ రూమ్ లో ఏం చేస్తారు అనేది, నాట్ ఎన్ఐసి, అందుకనే అక్కడికి వచ్చి అంటే ప్రిన్సిపల్స్ ఒకటే అయినా ఈ ప్రజెంటేషన్లో ఎందుకు అంటే బేబీ అట్ ద టైమ్ ఆఫ్ డెలివరీ ఛాలెంజెస్ ఆర్ డిఫరెంట్ ఫ్రమ్ బేబీ ఎన్ఐసియూ, ఛాలెంజెస్ ఆర్ డిఫరెంట్ బికాస్ దేర్ ఇస్ ఆల్రెడీ ఏవో ప్రాబ్లమ్స్ ఉన్నాయి, ఆ బేబీ నేను రికమెండ్ చేయను. అయితే వైఎల్ అగ్రీ విత్ బ్యాగ్ అండ్ మాస్క్ వెంటిలేషన్ లిమిటెడ్ రోల్ ఉందని, లిమిటెడ్ రోల్ ఎప్పుడు ఉందంటే ఎన్ఐసియూ బేబీకి లిమిటెడ్ రోల్ ఉంది కానీ డెలివరీ రూమ్లో బ్యాగ్ అండ్ మాస్క్ వెంటిలేషన్ ఎఫెక్టివ్గా చేయడానికి చూసేసా. ఐ బెగ్ టు డిఫర్ విత్ యూ, బట్ ఐ వుడ్ అగ్రీ విత్ యూ అండ్ వన్స్ అగైన్ డిసగ్రీ విత్ యూ దట్ వాట్ ఈ మోర్ ఇంపార్టెంట్ ఈజ్ గుడ్ అండ్ ఎఫెక్టివ్ బ్యాగ్ అండ్ వాష్ వెంటిలేషన్ ఈజ్ యాజ్ గుడ్ యాజ్ ఇన్ డెలివరీ రూమ్. దట్ ఎక్స్పీరియన్స్ ఆఫ్ రైట్ అగైన్ మాస్క్ MR 30 సెకండ్స్ దెన్ అండ్ యు ఆర్ అబ్సల్యూట్లీ కరెక్ట్ వెన్ యూ సెడ్ ఇట్ ఈస్ అ మ్యాటర్ ఆఫ్ లైఫ్ అండ్ డెత్ and we cannot take a chance and we cannot go by some rule book because tomorrow baby dies, you cannot say ma book lo gata sepa vaithe manundi nenu edit chesanante aadu book petti kottadu unnadu ara chetta kottadu book kottadu andukane nenu cheppedi entante I agree with you and disagree with you because when we train people we have trained them okati this rendodi and I am totally agreeing with you when you said ఎండోక్రైన్ ఇంటిగ్రేషన్ ఈ ప్రాసెస్లో ఎలా ఉందంటే ఎక్కడైనా చేయొచ్చు అని ఉంది యాక్చువల్గా, అది లేదు కానీ ఇక్కడ ఎక్కడైనా చేయొచ్చు డిప్రెషన్ ఆన్ ద నీడ్, బట్ బేసికలీ రెండు సిచ్యువేషన్స్లో ఎండోక్రైన్ ఇంటిగ్రేషన్ కంపల్సరీగా అవసరం పడుతుంది. ఎప్పుడు ఇన్ఎఫెక్టివ్ బ్యాగ్ అండ్ మాస్క్ ఇంటిగ్రేషన్, ఇన్ఎఫెక్టివ్ అంటే ఏంటి, నువ్వు అనుకుంటున్న రిజల్ట్ 30 మినిట్స్ తర్వాత 30 సెకండ్స్ తర్వాత గ్రాడ్యుయేట్ చేస్తే హార్ట్ రేట్ పెరగకపోవడము, ఆక్సిజన్ సాచురేషన్ పెరగకపోవడం, బేబీ యాక్టివిటీ టోన్ ఇంప్రూవ్, కలర్ అవన్నీ ఇంప్రూవ్ కాదు అసెస్మెంట్ అంటే
కళలు హార్ట్ రేట్ ఇవన్నీ ఇంప్రూవ్ కావాలి. నాలెడ్జ్ అంటే ఇండికేషన్ ఫర్ బ్యాక్ అడ్వాన్స్ ఇండికేషన్ అని తప్పటి ఎఫెక్టివ్ కరెక్ట్ స్టెప్స్ తీసుకుని 30 సెకండ్స్ చేశాక ఇవాల్యుయేట్ చేస్తూ పోతుంటే చెస్ట్ కంప్రెషన్ కూడా చేశాక అప్పుడు కూడా ఇన్ఎఫెక్టివ్ అనిపిస్తే అటు అసెస్మెంట్. అసెస్మెంట్ అంటే ఏంటి? ఎండ్ యూస్ అసెస్మెంట్ ఎస్టింగ్ హార్ట్ రేట్ అండ్ ద రిధమ్ ఆల్సో రెస్పిరేషన్ రేట్ అండ్ హౌ ద వేరీ బ్రీదింగ్ బేబీ మేబీ బ్రీదింగ్ అండ్ 40 పర్ మినిట్ బట్ వేరీ బ్రీదింగ్ జెట్టి దట్ ఈస్ యాజ్ గుడ్ యాజ్ నో బ్రీదింగ్ రైట్. దాని తర్వాత ఇన్ఎఫెక్టివ్ రెస్పాన్స్ లేదు అంటే దెన్ యూ హ్యావ్ డిసైడ్ అండ్ ఇంక్యుబేట్. అప్పుడు ఏం రూల్స్ లేదు దానికి. ఆ టైంలో మీరు చేయాల్సింది ఏంటి? బేబీ సేవ్ చేయటం. అప్పుడు ఇది ప్రొటోకాల్ ఏం లేదు. ఎనీ ఎనాలజీ క్లియర్గా ఉంటుంది అనమాట దాంట్లో. ఎనీ స్టేజ్ యూ హ్యావ్ టు ఇంక్యుబేట్. యూ క్యాన్ ఇంక్యుబేట్ డిపెండింగ్ ఆన్ సిచ్యుయేషన్. అయితే బ్రాడ్లీ స్పీకింగ్ ఐ అగ్రీ విత్ యు సోషల్ ఏజెంట్ బ్యాగెడ్ మాస్క్ వెంటిలేషన్ ఇన్ఎఫెక్టివ్గా ఉన్నప్పుడు ఒకటి. రెండోది ఏం చెప్తానంటే సిచ్యువేషన్ వేర్ వెర్ ఈజ్ అ నీడ్ ఫర్ ప్రొలాంగ్డ్ బ్యాగెడ్ మాస్క్ వెంటిలేషన్. ప్రొలాంగ్డ్ బ్యాగెడ్ మాస్క్ వెంటిలేషన్ చేస్తే ఏమవుతుందండి? మనకు కూడా చేతులు నొప్పులు పడతాయి. మనకు కూడా మనుషులే కాబట్టి చేతులు క్యాన్సర్ పడుతుంది, చేపలు పడుతుంటాయి. అప్పుడు ఇది ఏం సేఫ్ అనిపిస్తామా? సేఫ్టీ ఈజ్ టు పుట్ ఎ ట్యూబ్ ఇన్ ద ట్రాకియా అండ్ పుష్ ఆక్సిజన్ అండ్ ఎయిర్ ఆర్ ఎయిర్ ఆర్ బోత్. అప్పుడు నువ్వు సేఫ్ అంటావు. అందుకే ఎలిజిబిలిటీ ఏమంటారు? సెక్యూర్ ఏరియా ఫస్ట్ అంటాడు. వాళ్ళకి మనకు మళ్ళాగా ఆగబుద్ధి కాదు. నా వైఫ్ ఎలిజిబిలిటీ కాదని చెప్తుంది. బ్యాగ్ లేదు, మాస్క్ లేదు, ముందు ట్యూబ్ వేయాలంట. ఎందుకంటే చచ్చిపోతారని భయం వాళ్ళకి. సో మనమే ఆవిడందరికీ అప్రోచ్గా పోతున్నాం కరెక్టే. అట్ ది సేమ్ టైం ప్రొలాంగ్డ్ బ్యాగ్ అండ్ మాస్క్ వెంటిలేషన్ అంటే ఇన్ఎఫెక్టివ్ బ్యాగ్ అండ్ మాస్క్ వెంటిలేషన్. నేను ఇప్పుడు జస్ట్ కామన్ సెన్స్ వైపు నాకు ఏమనిపిస్తుందంటే బ్యాగ్ అండ్ మాస్క్ వెంటిలేషన్లో మనం ఏం చేస్తున్నాము? మౌత్ అండ్ నోస్ నుంచి మనం పంపిస్తున్నాం. అయితే రెండింటిలోంచి వెళ్తుంది గాలి. పొట్టలోకి వెళ్తుంది, తర్వాత టేకేళ్ళకి వెళ్తుంది. పొట్టలోకి వెళ్తే పొట్టు ఉంటుంది, లేకపోతే పైకి వేసుకుంటుంది. రెస్పిరేషన్ కొంచెం ఇబ్బంది పడుతుంది, కొంచెం ఇబ్బంది కూడా పెడుతున్నాం మనం ఇండైరెక్ట్గా. మనం వేరే ఇంటిబేషన్ వేసి ట్యూబ్ వేసి డైరెక్ట్గా మనం ఎయిర్ కానీ ఆక్సిజన్ కానీ లంగ్స్లోకి పంపిస్తే ఈ నెగిటివ్ పోయింది కదా. ఇన్స్టెడ్ ఆఫ్ టార్గెటింగ్ బోత్ ద ట్రాక్స్ అన్నెసెసరీ నాట్ సపోజ్ డూ ఇట్ ఇది ఆర్ ఓన్లీ టార్గెటింగ్ రెస్పిరేటరీ ట్రాక్స్ అంటే ప్రాబ్లీ దట్ వే యూ డూ ద కరెక్ట్ జాబ్. ఇన్ఎఫెక్టివ్ అని ప్రొలాంగ్ అయినప్పుడు కంపల్సరీగా మీరు ఇంటిగ్రేషన్ చేయాలి. దట్స్ ఇట్ సార్. ఓవరాల్ వాట్ యూ సెడ్ ఇస్ కరెక్ట్, బట్ ఓన్లీ థింగ్ ఐ హావ్ టు బి ఇన్ ఎ డిఫరెంట్ వే. ఇంకోటి సార్, మీరు డీలింగ్ విత్ ప్రీ టర్మ్ బేబీ ఇది చాలా చాలా ఇంపార్టెంట్. ఇక్కడ బ్యాగ్ అండ్ మాస్క్ చేస్తాము, ఇంకా రిలాక్స్ అయిపోతారు అట్ దట్ టైం. వాట్ యూ లుక్ జనరలీ అడ్రల్ అది ఉందా కదా ట్రైన్లో ఫస్ట్ మీరు పెట్టే టైంలో అది చూసుకోవాలి. ప్లస్ డైల్యూషన్ ఏంటది 1:1000 1:10 డైల్యూషన్ చూసుకోవాలి. మనం ఇచ్చేది 2 రూల్స్, ఐబీ యాక్సెస్ ఇంటర్ప్రెట్ చేయాలి. ఐబీ యాక్సెస్ రోస్ 0.1 ml/kg టు 0.3 ml/kg అంతవరకు ఇచ్చుకోవచ్చు. డైల్యూషన్ 2 to 5 ml డైల్యూట్ చేసుకుని ఫస్ట్ వాల్యూమ్ అంట 2 to 5 ml ఫస్ట్ వాల్యూమ్ ఫాస్ట్గా ఇవ్వాలి, హార్ట్ ఫాస్ట్గా రీచ్ అవ్వాలి. 0.1 ml/kg టు 0.3 ml/kg టు యూవీసీ ఇస్తాం ఫస్ట్. ఐబీ యాక్సెస్ అది ఈజీగా దొరుకుతుంది కాబట్టి అది వేసుకోవాలి. ఎప్పుడు త్రూ ఇంక్యుబేషన్ చేసే టైం టీపీ ఇచ్చే టైంలోనే జస్ట్ ఇది రావట్లేదు అనే టైంలో అక్కడ యూవీసీ వేసుకోవాలి ఫాస్ట్. నెక్స్ట్ అప్పటికి ఆఫ్టర్ 30 సెకండ్స్ ఆఫ్ పీపీ ఇంక్యుబేషన్ ఆల్సో హార్ట్ రేట్ 100 కంటే పెరగట్లేదు, 60 కంటే బిలో ఉంది, డాడీ కంటిన్యూ అవుతుంది అన్నప్పుడు అడ్వాన్స్ ఇచ్చుకోవాల్సి వస్తుంది. లేదు అది యూవీసీ దొరకట్లేదు, ఇంట్రాటర్కే ఇవ్వాల్సి వస్తుంది. అప్పుడు ఇంక్యుబేషన్ ఆల్రెడీ చేసాం కాబట్టి అది 0.5 ml/kg ఇచ్చుకోవచ్చు, అప్ టు 3 ml వేసుకోవచ్చు ఇచ్చుకోవాలి. ఇచ్చిన తర్వాత ఎంతో అసెస్ చేసుకోవాలి. 3 to 5 minutes మనం అసెస్ చేసుకుంటాం. చెస్ట్ కంప్రెషన్ మళ్ళీ కంటిన్యూ చేస్తూ ఉంటాము. 3 to 5 minutes అసెస్ చేసుకుంటాం, హార్ట్ రేట్ పెరుగుతుందో లేదా పెరగట్లేదు మళ్ళీ ఇచ్చుకోవచ్చు. అప్ టు 1 ml వరకు ఇచ్చుకోవచ్చు. వాల్యూమ్ కన్సిడర్ చేయాలా చేయకూడదు? వాల్యూమ్ ఎక్స్పాండర్స్ ఆఫ్టర్ 30 సెకండ్స్ నార్మల్ సెలైన్ బోలస్ ఇవ్వాలా ఇవ్వకూడదా? ఫస్ట్ వాల్యూమ్ బిఫోర్ అడ్రినలిన్ నార్మల్ పల్స్ ఉందా లేదా చెక్ చేస్తుందా లేదా చేసి చెక్ చేసుకోవాలి. ఆఫ్టర్ అడ్రినలిన్ బోలస్ ఆలోచిస్తామా లేదా ఇది వాడట్లేదు? బిఫోర్ అడ్రినలిన్ పల్స్లెస్ కనబడుతోంది, బాడీ వస్తుంది అంటే వెంటనే వాల్యూమ్ ఎక్స్పాండ్ ఇచ్చుకోవచ్చు. ఫస్ట్ ఇచ్చేస్తాం. పల్స్ వస్తుంది కానీ ఫీబిల్ ఉంది, అడ్రినలిన్ ఇచ్చిన తర్వాత హార్ట్ రేట్ ఇంప్రూవ్ కావట్లేదు అంటే మళ్ళీ వాల్యూమ్ ఎక్స్పాండ్ ఇచ్చుకుంటాం. నార్మల్ సెలైన్ అన్నది వాల్యూమ్ ఎక్స్పాండ్ ఏమీ లేదు. అదొకటి నార్మల్ సెలైన్ నింపాలి. ఎంత ఇస్తారు అందరికి జగత్ జగంతా తెలుసు. ఒకటే చెప్పండి, ఆరే చెప్పండి.
nothing else. And no confusions. సైన్స్ ఆఫ్ షా ఫస్ట్ లోనే మనం బేబీ బయట వచ్చినా కనబడుతుందంటే ఇంకా పీబీ ఏం చేస్తారు ఫస్ట్ ఇండికేట్ చేసుకుంటాం వాల్యూమ్ ఎస్టిమేట్ చేసుకుంటాం అడ్వాన్స్ యూజ్ చేసుకుంటాం అప్పుడే ఇవి మన ఫోకస్ కనబడుతుంది కనపడలేదు అని మిడ్ లో ఉన్న బేబీస్ మాత్రమే మన ఈ టోటల్ ప్రొటోకాల్ అనేది ఫాలో అవుతుంది ఇక అడ్వాన్స్ ఇచ్చినా కూడా ఇంకా అవ్వట్లేదు టూ టైమ్స్ రిపీట్ చేస్తాం ఇంకా గాడి వస్తుంది అప్పుడు అదర్ కాగస్ మనం చూసుకోవాలి సార్ ఏంటంటే ఆ వాల్యూమ్ ఎక్స్పాండర్ అవసరం ఉందా లేదా ఇంకోటి న్యూమో ఉందా లేదా అని అప్పుడు చెక్ చేసుకోవాలి దాని తర్వాత అది రిలీజ్ చేసుకోవచ్చు Back.